สวัสดีค่ะ พี่น้อง พี่น้องเห็นหน้าข่อยแฮงใหญ่กว่าเก่าบัด ข่อยตัดผมเองเลย ข่อยมุ่นมัดแฮง ผมข่อยโลน พี่น้องเอ้ย ผมข่อยโลน เห็นบ่นี่ โลนเบิดแล้วจนบางเลย พี่น้องสังเกตบ่นี่ บางเลย โลนแฮงอะไร จับขึ้นมาเต็มกำเต็มปำ แต่ข่อยตัดแนวใดแล้ว ข่อยก็บ่ฮู้ ข่อยก็จับขึ้นมา ข่อยก็เอากรรไกรตัดโลด คือพี่บ้านี่บัดนี้ เอ้า ก็ซ่างมันเถาะ ตัดเอง คือจั่งว่ามีแฮงหัวแน่ มันผมโลนแฮงเด้อพี่น้องเด้อ พี่น้องว่าใช่ว่าผมบาง ผมข่อยบางอีหลี ผมโลนแบบเต็มพื้นเลยน่ะ ลูบออกก็ออกเป็นกำ มันเป็นน้ำ มีเอฟซีเพิ่นว่าอยู่ ถ้าปล่อยผมยาวแล้วมันก็สิโลนเด้น้องมนต์เนาะ แม่นอยู่ ข่อยก็สังเกตอยู่ อันหนึ่งมันเป็นความคิดนำ คิดมาก สอง ก็บ่ได้คิดมาก บ่ได้มีเรื่องหยังให้คิดมาก บ่ได้เครียดปานนั้นจ้ะ ไม่เป็นไรจ้ะ เครียดย่านข่อยถิ่มข่อยปานี่แหละ แต่ละมื้อ ก็เรื่องเครียดนะ เว้าไปทั่วทีทั่วแดน เว้า ถ้าเจ้าถิ่มข่อยปาข่อยให้แฮงดี ข่อยสิแถมข้าวสารให้พร้อม ย่านแต่บ่ถิ่มเด้ เออ ย่านแต่บ่ถิ่มนะ เมือลาวก็โทรยิกๆ ถ้าว่าถ้าลูกน้อยอยู่พุ้นนั้น มะนาวน้อยอยู่พุ้นนะ โอ้ ก็บ่ได้มาแล้วพี่น้องเอ้ย เอาล่ะ บัดนี้พี่น้องเอ้ย อาบน้ำแล้ว สระผมแล้ว บัดนี้ก็สิมีแนวเว้าแนวว่า หาแนวหนีบผมก่อน มีคอมเมนต์เนาะ เพิ่นเว้าให้ข่อย เจ๊กุยเด้ เจ๊กุยได้ บ่ได้แม่นเจ๊คกได้ บัดนี้เจ๊กุย เพิ่นเอิ้นข่อย ความหมายว่าไง ว่าเจ๊กุย อ่ะ กุยก็คืออีเหม็นกุย อีเหม็นสาบนั่นแหละ โอ้ เจ๊กุย เออ เจ๊กุย อีกุย อีเหม็นนั่นแหละ ทำนองนั้นค่ะ อันเจ๊กุยนี่ อันเว้าไทย อันโปกโปก แจ้วแจ้ว หยังของมันนี่แหละ เออ ลักษณะแบบเว้าไทยแบบจ้อยๆ แบบนู่นนี่นั่นนะ กะสิบอกไว้ให้เด้อจ้า คือสิอยากเป็นคนไทยแฮง เพิ่นว่าได้ เออ เว้าแต่ไทย อิหยังก็ได้ เอาตรงๆ นะ ครึ่งชีวิตแล้วอยู่ประเทศไทยนะ นี่คือเว้าแบบนี้แหละ คือจั่งซี้ล่ะ เว้าลาวแหน่ เว้าไทยแหน่ ผสมกันพี่น้องข่อยนะ ถามว่าคือสิอยากเป็นคนไทยเนาะ ถ้าเป็นได้ก็สาธุ ถ้าผู้ใหญ่เมตตา ยินดี ยินดีมากๆ เลยค่ะ เออ ใครๆ เขาก็อยากเป็นคนไทย คนลาว คนไทย ไผก็อยากเป็น เป็นทั้งสองประเทศ สามประเทศได้ยิ่งดี พี่น้องค่ะ เออ เพราะว่าอะไรรู้ไหม เพราะว่าฉันอยู่ประเทศไทย ข่อยเป็นคนลาวอยู่ บ่แม่นข่อยดัดจริตนะ ว่าเป็นหยังข่อยถึงเว้าไทย เวลานั่นแบบ เออ สวัสดีค่ะ จ้า จ๋า อันเวลาเว้าไทยนู่นนี่นั่น บ่แม่นดัดจริต คือมันเป็นการชิน การชินของข่อยในการข่อยใช้ชีวิตอยู่ประเทศไทย ข่อยสิบอกไว้ให้เด้อ เออ บ่แม่นว่าดัดจริตวัวลืมตีน ลืมบ้านเจ้าของ มันบ่แม่น เออ ข่อยอยากเป็นบ่คนไทย ข่อยอยากเป็นได้ ข่อยอยากเป็น แต่ข่อยก็เป็นบ่ได้ ข่อยบ่มีเงินพอที่ข่อยสิได้เป็นคนไทย เนาะ คนที่เพิ่นมีเงินเพิ่นก็ได้เป็นคนไทย พี่น้อง ข่อยบ่มีเงินพอ แม้แต่ทะเบียนสมรสข่อยยังบ่มีปัญญาจด ขนาดเจ้าหน้าที่เพิ่นถามเนี่ย เจ้าคือบ่จดทะเบียนสมรส ข่อยก็บอกข่อยบ่มีเงิน ข่อยมีอยู่ มีดำหน่อย ถามว่ามีปัญญาบ่ มีปัญญานะ มี แต่ว่าข่อยมองความเป็นจริงแล้ว ทำไมข่อยต้องสิเอาเงินไปจมปัก เป็นแสนบาทเลยนะจ้า ลาวกับไทยจดทะเบียนสมรสนี่ บางคนก็บ่ฮอดดอก บ่ฮอดดอก บ่ฮอดดอก แต่ทางข่อยนะมันฮอด ทางหมู่ข่อยนั่น ข่อยบ่ได้ถามแต่ฝ่ายเดียว ข่อยถามหลายทางแล้ว เออ ทางข่อยนี่ สะหวันนะเขตนี่ เออ มันฮอดจ้ะ ทั้งลาวและไทยจดทะเบียนน่ะ จักแล้วข่อยสิจดแต่ฝ่ายเดียว ข่อยก็บ่อยากเฮ็ด ถ้าข่อยเฮ็ด ข่อยก็อยากให้มันถูกต้องทั้งสองฝ่ายเนาะ พี่น้องเนาะ เออ อันนี้ต้องเข้าใจ ข่อยมองว่า เออ เงินแสนบาทนี่ ข่อยมีลูกเนาะ ข่อยเก็บไว้ให้ลูกข่อยบ่ดีกว่าบ่ ข่อยบ่แม่นคนรวย ถ้าคนรวยเขามีเงินล้านนอนเฮือน เงินล้าน 2 ล้านนอนเฮือนแบบนั้น เออ เงินแสน เออ พี่ตายหาใหม่ ก็โอเค สำหรับคนรวยคิดนะ แต่สำหรับข่อยเงินแสนนะ ถ้าเราเอาไปทำ เราก็ต้องมีรายจ่ายแนวอื่นอีก ถ้าเกิดเจ็บไข้ได้ป่วยมาล่ะ ใครจะช่วยเหลือเรา ถ้าเราไม่เก็บไว้ให้ลูก อ้าว ข่อยคิดแบบนั้น เวลาข่อยบ่มีมา เอ้า ฉันไม่มีเงิน ฉันไปยืมเงินคนอื่น ยืมเงินก็ต้องจ่ายดอก ไม่มีต้นก็ต้องจ่ายแต่ดอกแบบนี้ ข่อยก็คิดไปหลายๆ ทาง คือสิอยากเป็นคนไทยคักเนาะ เจ๊กุยว่าอยากเป็นจ้ะ อยากเป็น อยากเป็นแฮงเลยจนโตสั่น อยากเป็นแฮง เป็นทั้งลาวเป็นทั้งไทยนะ บ่แม่นว่าอยากเป็นแต่คนละไทยนะ อยากเป็นคนลาวนำ เออ เพราะว่าฮักประเทศลาวประเทศไทย ประเทศไทยส่ำประเทศข่อย ข่อยมาอาศัยแผ่นดินไทยอยู่ เออ ข่อยอยู่แล้วข่อยมีความสุขประเทศไทย เออ มันเจริญหูเจริญตา ถนนหนทาง อำนวยความสะดวก สะดวกสบาย ในการเดินทางไปหน้ามาหลัง เนาะ เออ ข่อยบ่เถียง คือสิอยากเป็นคนไทยแฮง อยากแฮง จะอยากแฮง อันนี้ยอมรับอยู่ว่าอยากเป็น เออ บางครั้งยังคิดอิจฉาลูกเจ้าของเลย เออ นั่งแนม เออ ลูกกูเป็นคนไทย อีกปีหน้าปีฮือนี่ก็ได้บัตรประชาชนไทยแล้ว มานาน้อย เออ ก็ยังอิจฉาลูกอยู่นะ เออ เป็นทั้งลาว เป็นทั้งไทย มานา เออ ไปพุ้นก็ขึ้นกับแม่ มาพี้ก็ขึ้นกับพ่อ มันดีจะตายพี่น้องค่ะ มันบ่ได้เป็นเรื่องอะไรที่ว่าเสียหายเลย อันที่ว่าเว้าไทยแบบว่า เว้าไทย ดัดจริต เว้าแต่ไทย เว้าแต่ไทย ข่อยนะ คือข่อยใช้ชีวิตอยู่ประเทศไทย มาได้ เขาใหญ่มาแล้วมีเงินเขาซื้อที่อยู่แล้ว ได้ค่ะ เพราะเขาขึ้นกับข่อยแล้ว เออ เขาเลยสุดยอดเลยนะ มาได้แล้ว เข้าใจปะ เว้าไทยดัดจริต อยากเว้าไทยคืออยากแฮง อยากแฮง เพราะว่าในการเว้าไทยบ่แม่นดัดจริต มันเป็นการชินของข่อย บ่าวเพชร ลาวเป็นคนไทยแท้ๆ ลาวยังบ่ค่อยเว้าไทย เชื่อบ่ ลาวเว้าแต่อีสาน เออ แต่ข่อยผัด คือข่อยทั้งชีวิตนี่ข่อยอยู่แต่กับคนไทย ว่าซั่นซะ เออ แต่กี้ข่อยอยู่ระยองข่อยก็เว้าไทย ภาษาอีสานนี่แทบสิบ่ได้เว้าเลยอยู่ระยอง เพราะว่าเพิ่นฟังบ่ค่อยออก ฟังออกเป็นบางคำ ว่าซั่นซะ เนาะพี่น้อง อันนี้ต้องเข้าใจข่อยเด้อ บ่แม่นว่าข่อยดัดจริต คือคนเฮาอยู่ประเทศหยัง เฮาก็ต้องเว้าภาษาประเทศนั้นได้พี่น้อง ถ้าเฮาเป็นคนที่เว้าประเทศหยังบ่ได้ คืออันนี้ยกตัวอย่าง บ่ได้เว้าให้อ้นน้อยเด้อ อันนี้น้อง ยกตัวอย่างคือน้องอ้นน้อย ลาวไปเฮ็ดงานอยู่กรุงเทพฯ ลาวเว้าไทยบ่ค่อยชัดเจน บ่ค่อยชัดเจนกับเจ้านาย เนาะ มันก็เลยเกิดมีปัญหา เจ้านายมองในแง่ว่า เฮ็ดงานก็สิลำบาก เขาก็เลยบ่อยากจ้างนาง อันนี้ก็เป็นไปได้ เนาะพี่น้อง เวลาเฮาฟังเฮารู้เรื่อง แต่เวลาเฮาสื่อสารกับเจ้านาย หรือว่าเจ้านายฟังเฮา ถ้าภาษาอีสานเฮาก็ต้องเป็นเว้าภาษาอีสาน แบบให้มันถูก ภาษาลาวกับภาษาอีสาน ถามว่าเว้าลาว เว้าอีสานคือกัน คือกัน แต่ว่ามันสิมีการแตกต่างกันอยู่หลายอย่าง เนาะ คือบ่าวเพชรนี่ข่อยเว้าแบบลาวๆ กับลาวบ้านข่อยเลย ลาวยังบ่เข้าใจ เออ ข่อยก็ต้องเว้าภาษาอีสานกับลาว ซุเจ้าเข้าใจบ่ บัดนี้ค่ะ ข่อยน่ะบ่แม่นว่าดัดจริต มันเป็นการที่ข่อยชิน ข่อยอยู่ประเทศไทยมาเกือบ 20 ปี ซุเจ้าต้องเข้าใจข่อย ก็ยังแก้วน้ำทางพุ้นเพิ่นก็เอิ้นจอก เออ ขันมันก็เอิ้นโอ้ แม่นนี่แหละ เจ้าก็ต้องเข้าใจ บ่ บางครั้งศัพท์ลาวอีหลีเจ้าก็บ่เข้าใจ เออ เข้าใจบ่ ซุเจ้าก็ต้องอย่าสุว่าให้ข่อยหลาย เออ ข่อยก็มีลูกเป็นคนไทย มีผัวเป็นคนไทย ข่อยก็อยากเว้าไทย แล้วข่อยก็อยากดัดจริตแหน่ แต่ว่าวัวลืมตีนข่อยบ่เป็นดอก เพราะประเทศลาวเป็นประเทศบ้านข่อย เออ มันดีแล้วล่ะ หัดเว้า หัดพาลูกเว้า เขาเคยชิน มันต้องเว้ากับลูกไทย ข่อยเว้ากับลูก ข่อยเว้าไทยแหน่ ลาวแหน่ ข่อยเว้ากับลูกค่ะ แต่ว่าข่อยมาสัมผัสลูกข่อยแล้วนี่ น่าจะไม่พูดภาษาลาวนะ น่าจะไม่พูดอีสานนะคะ เออ นั่นแหละ เวลาข่อยเจอผู้หลักผู้ใหญ่ก็คือข่อย สวัสดีค่ะ สวัสดีจ้า ถ้าเจอภาษาบ้านเฮากับคนอีสานคือเฮา สวัสดีจ้า สบายดีบ่จ้า เออ เป็นจั่งใดแหน่อีหล่า จั่งซั้นจั่งซี้ สบายดีบ่ อันนี้คือภาษาอีสานทักทายกัน แม่นบ่ ถ้าคนไทยก็ สวัสดีค่ะ สวัสดีค่ะ เฮาก็ต้องเว้าแบบนี้ คนเฮาชินอยู่กับไผก็คือเว้ากับ อยู่กับคนนิสัยดีก็คือดีนำ ถ้าอยู่กับคนนิสัยเสียก็เสียตามกันไป พี่น้องค่ะ ของแนวนี้ค่ะ เออ บ่ต้องมาเว้าใส่ข่อยว่าคือสิอยากเป็นคนไทยแฮง แม่นจนโตสั่น ถ้าเป็นได้ยิ่งดี เด้อ สิบอกให้เด้อ อยากเป็นคนไทย อยากเป็นคนลาว เป็นทั้งลาว เป็นทั้งไทย จะได้สะดวกสบาย เป็นไปได้อยากเป็นคนต่างประเทศด้วย แต่เสียอย่างเดียวพูดภาษาอังกฤษไม่เป็น พูดต่างประเทศไม่ได้ เพราะเรียนน้อยเหลือเกินนะคะ สาเหตุที่เรียนน้อยเพราะอะไร เพราะครอบครัวจน อันนี้ยอมรับ ไม่มี ครอบครัวลำบาก พ่อแม่แยกกันแต่น้อยๆ นะ ก็เลยบ่อยากเรียน เรียนไปก็แค่นั้น คือเว้าแค่นั้นแหละ ถามว่าเรียน เรียนได้บ่ บ้านเฮาเรียนได้ บ่ได้เสียเงินเสียคำ สมัยแต่กี้ข่อยเรียนบ่ได้เสียเงินเสียคำ เรียนได้ แต่ว่าเฮาอยากออกโรงเรียนเพราะหยัง เพราะเฮาอยากทำงาน เฮาอยากมีเงินซื้อข้าวกิน เฮาอยากมีเงินซื้อเสื้อผ้างามๆ ใส่ สิ่งที่ว่าบ่เรียนน่ะ เออ เพราะว่าเห็นคนอื่นมี เฮาก็อยากมี เห็นหมู่ได้จักรยาน เฮาก็อยากได้จักรยาน เห็นหมู่มีมอเตอร์ไซค์ เฮาก็อยากได้มอเตอร์ไซค์ ความจนมันทำให้เราดิ้นรน ซุมเจ้าต้องเข้าใจเด้อ ข้อยยอมรับเบิด ข้อยบ่ได้เคยคิดว่าข้อยเป็นวัวลืมตีน นะ ข้อยในการละครั้งหนึ่งชีวิตนี่ ข้อยใช้ชีวิตคุ้มแล้วบ่ ก็เกือบทุกอย่างแล้วในชีวิตข้อย ยังอยู่อย่างเดียวที่ยังบ่ทันได้เห็นก็คือต่างประเทศเนาะ ส่วนกินหั้นกินนี่ไปหน้ามาหลังนี่ก็คือคิดว่า การเขาใช้ชีวิต คนไทยเพิ่นใช้ชีวิตแบบนี้ เฮาก็ใช้ตามเพิ่นได้ คนลาวเขาใช้ชีวิตแบบนี้ เฮาก็ใช้ตามเพิ่นได้พี่น้อง ลาวกับไทยเฮาก็บ่ได้แตกต่างกัน เพียงแต่ว่า คนรวยคนจนเขาใช้ชีวิตแบบใด คนจนเขาใช้แบบนี้ คนรวยเขาใช้แบบนี้ ข้อยก็ผ่านมาแล้ว ว่าซั่นซะ เนาะ มีเฮือนหลังใหญ่ก็มีมาแล้ว อยู่บ้านเช่าก็ผ่านมาแล้ว คนเฮาเวลาล้มมันก็ล้ม เวลามันมีมันก็มี ชีวิตมนุษย์ค่ะ นอนตื่นขึ้นมาจั่งว่ายังชีวิต เนาะ ดีบ่ดีนี่คนเฮาหั่นนะ สิบอกไว้ให้ ชีวิตนอนหลับไปนี่ก็คือหลับไปเลย บ่ตื่นขึ้นมาก็คือว่างเปล่า ก็คือชีวิตหมดแล้ว ไม่มีอะไรให้ต่อสู้แล้ว บ่มีชีวิตก็คือบ่มีอนาคตนั่นแหละพี่น้อง ตราบใดเฮายังมีชีวิต เฮายังมีมือมีตีน เฮาก็สู้ต่อไป ถามว่าข้อยอยากเป็นคนไทยแฮงบ่ โอ้ย แน่นอน อันนี้บอกไว้เลยว่าแน่นอน ยอมรับ แต่ผู้ใดบ่ยอมรับให้ข้อยเป็น ก็ข้อยก็บ่ได้ว่ากัน ทุกวันนี้ข้อยอยู่ เอ๊ะ ข้อยอยู่หยัง ย้อนหยัง ย้อนลูกข้อย อยู่ย้อนว่าข้อยต้องส่งลูกข้อย ข้อยต้องดูแลลูกข้อย เพราะว่าน้องมานายเพิ่งจะ 5 ขวบกว่า เขายังเอาตัวเองไม่รอด ตราบใดน้องมานาใหญ่ขึ้นมา มีงานมีการ ข้อยจั่งสิเมือใช้ชีวิตอยู่บ้านข้อยเด้อพี่น้อง อันนี้ฟังข้อย ข้อยสิเมือใช้ชีวิตอยู่บ้านเกิดข้อย ถ้าลูกข้อยคิดฮอดข้อยก็เมือหาข้อย ข้อยคงสิบ่ได้อยู่ประเทศไทยตลอดชีวิต แต่ว่าชีวิตที่แท้จริงข้อยอยากเมือลาว ข้อยอยากเมืออยู่บ้านข้อย ประเทศไทยก็ให้พ่อกับลูกเขาอยู่แค่นั้นแหละ นอกจากเบิดบุญพ่อใหญ่เพชร ข้อยก็จะเอาลูกข้อยเมือ บัดนี้ก็คือจบ ข้อยก็คือสิบ่ได้มาใช้ชีวิตอยู่ในประเทศไทยเนาะ หรือไม่ลูกข้อยอยากอยู่ประเทศไทย นางก็มีงานมีการเลี้ยงตัวเองได้ แม่ก็สิไปไปมามาคือเก่า เพราะว่าสายเลือดมันถิ่มบ่ได้ ซุมเจ้าต้องเข้าใจข้อยเด้อ ข้อยใจจริงนะ ถามว่าข้อยอยากอยู่บ่ประเทศไทย ข้อยก็อยากอยู่เพื่อลูกข้อยทุกวันนี้ แต่ใจข้อยนะอยากกลับไปอยู่บ้านข้อยพุ้นละ ข้อยสิบอกไว้ให้ซะ บ่มีไผสิอยากจากบ้านเกิดเจ้าของมา อยู่บ้านหนึ่งเฮามีพ่อมีแม่ มีพี่มีน้องตุ้มโฮมกัน คือข้อยอยู่นี่ข้อยก็อยู่แบบหัวเดียวกระเทียมลีบ ข้อยบ่มีพี่บ่มีน้องบ่มีญาติ มีแต่ญาติทางนั้นมาเยี่ยมแค่นั้นพี่น้องเอ้ย เนาะ เอาละ สำหรับคลิปนี้ก็คงเข้าใจเนาะ บ่ต้องมาเว้าใส่ข้อยว่าข้อยดัดจริต เว้าติ เว้าไทยจั่งซั้นจั่งซี้ ข้อยเว้าไทยเพราะการข้อยชินในการข้อยอยู่กับคนไทย พูดภาษาไทย มันบ่แม่นเรื่องแปลก คนเฮาไปอยู่ประเทศใดก็ต้องเว้าประเทศเขาให้ได้ เนาะ ต้องเข้าใจภาษาบ้านเพิ่น เฮาต้องอยู่ได้ ถ้าบ่เข้าใจมันก็อยู่ยาก เข้าใจบ่คะ โอเคเด้อพี่น้อง ลาไปก่อนค่ะ สวัสดีค่ะ